ธิดาลาวกับอ้ายมังกร สมแล้วที่เกิดมาเป็นอ้ายน้องกัน บ่ยอมให้น้องเจ็บคนเดียว ตนเองก็เจ็บนำ ภาพนี้เห็นแล้วมีความรู้สึกดีอกดีใจ ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันช่วงสายๆ บ่ายๆ FC แฟนคลับของน้องธิดาลาวทั้งสองฝั่งของกินข้าวกินน้ำกันแล้วหรือยัง สำหรับเจบ่าวลาวตอบเลยว่ายังบ่ทันกิน จบคลิปนี้แล้วจั่งจะไปหาอยู่หากิน มื้อนี้ก็คงจะทอดปลาท่านผู้ชม ปลาเจบ่าวลาวไปหามื้อก่อนนั่นไปดำอยู่หน้าเขื่อนมา ไปกลางคืน ขี่รถไปกลับ 140 กิโลเมตร ขี่รถจักรไปซ้อนท้ายสองคน โอ้ย ความใจเอา ความมัก เพราะว่าบ่ได้ดำเกือบเป็นเดือนละ ฝนตกพายุเข้า ท่านผู้ชม เฮาต้องหาอยู่หากินประหยัดได้ ใส่น้ำมันกันคนละ 30,000 กีบ ไปกลับได้ปลาผู้ละโลปลาย 2 โล คันเฮาไปซื้ออยู่ทางตลาดนี่ก็โลหนึ่งก็ 50,000 เพราะฉะนั้นคุ้มค่าอยู่นะ อันใดประหยัดก็ควรประหยัดเอาเด้อทุกคนเอ้ย มันหาเงินยาก เรื่องราวมันเป็นไปเป็นมาคือจั่งใด มื้อวานนี้เฮาก็เห็นน้องดีดดองดองอยู่กับบุญวัดบุญสมโภช อีหยังจักอย่างนี่ละ ท่านผู้ชม FC แฟนคลับ ตอนขึ้นรถมาก็บ่มีทีท่าว่าน้องจะป่วย น้องจะเจ็บไข้ได้ป่วย บาดมาฮอดเฮือนฮอดซานแล้วเป็นจั่งใด ได้เอาอันนั้นมาติดหน้าเพื่อลดไข้ลดความร้อน และซ้ำบ่หนำก็คิดว่ามันจะมีแต่น้องธิดาลาวคนเดียวที่เจ็บที่เป็น ตื่นเช้ามาเฮ็ดใด เห็นเอาลงรูปรูปหนึ่ง ปัดโธ่ อ้ายกับน้องเนี่ย หวังว่าทุกคนก็คงจะเห็นแล้วละ แต่เจบ่าวลาวย้านว่า FC แฟนคลับอยู่ทั้งเมกา ทั้งเบลเยียม ทั้งเยอรมัน อาจจะบ่เห็น เจบ่าวลาวก็เลยเอามาเฮ็ดคลิปซั่นดอกหวา FC ทั้งลาวทั้งไทยเห็นแล้วก็บ่จำเป็นต้องเข้ามาเบิ่งก็ได้ จั่งใดมันสิว่าข้อมูลซ้ำกันว่าไหม ท่านผู้ชม รูปนี้ถูกโพสต์ลงไป แล้วก็พร้อมเขียนว่า เมื่อพ่อโทรมาว่ากำลังเดินทางกลับ ออกมารอทันที เชียงใหม่เด้อลูก บ่แม่นปากซอย คือสิแม่นพ่อก็โทรหาลูกสาวกับลูกชายแหละล่ะวะเนาะ เป็นจั่งใด ไปช่วยการช่วยงานอยู่ทางอุบลเนาะ อยู่รอดปลอดภัยหรือบ่ ว่าซั่นเด้ ก็สิว่ารอดปลอดภัยหั่นละพ่อ ว่าซั่น กลับคืนฮอดบ้านฮอดซองแล้ว แต่ว่าคันพ่อเห็นสภาพนี้ทั้งลูกชายลูกสาว ก็สิว่าหมดคำสิเว้าแล้ว มื้อวานนี้เป็นแต่น้องสาวเพิ่นธิดาลาว อ้ายมังกรก็เสียดน้องละวะ อ้าว คือว่ามาเป็นผู้เดียวแท้ อ้ายก็อยากเป็นนะ ว่าซั่น ติดนำกันหั่นล่ะตั๊ว เป็นทั้งสองคนไข้ขึ้น ได้เอาผ้าตัวนี้ติดหน้าผากเพื่อลดไข้ แฮงว่าดีใจพ่อจะเดินทางมาแล้ว กำลังออกเดินทางเด้อ ว่าซั่น เอ้า ก็พากันนั่งท่าอยู่นี่แหละ ทั้งเอื้อยทั้งอ้าย นั่งท่าอยู่หลังกระบะ ก็สิแม่นตอนสวยพุ้นบ่ พ่อจึงฮอด เฮ้ย อย่างน้อยๆ ก็เชียงใหม่มาหาแถวนี้ก็ 4-5 ชั่วโมงฮอดอยู่บ่ โย นั่งท่า คันบ่เข้าไปนั่งในเฮือน ไข้ขึ้นหนักกว่าเก่า โอ้ยเนาะ เป็นตาฮักเป็นตาแพงอ้ายน้องสองคนนี่ น้องก็เฮ็ดหน้าตาจิ้มลิ้ม เฮ็ดขึ้นนี่เนี่ย เมิด อ้ายก็เป็นคนที่คนบ่มักปากอยู่แล้ว คนบ่ยิ้มบ่หัวอยู่แล้วก็ แหม อ้ายก็ได้ บัดน้องก็ โอ้ยเนาะ ท่านผู้ชม แต่ว่าก็เป็นตาฮักอีกแบบหนึ่งใด เป็นตาฮักเป็นตาแพงในอีกแบบหนึ่ง ถูกโพสต์ลงไป 3 ชั่วโมงก่อนหน้านี้ คนเข้ามากดไลค์ 1,200 กว่าครั้ง กดแชร์เพียงแต่สามครั้ง เดี๋ยวเจวรักษ์ก็สิกดแชร์อีกคนหนึ่งได้เป็นผู้ที่สี่ กดแชร์เข้าไปปั๊บ เห็นบ่ล่ะ เจบ่าวลาวมีอีกอันนะ ช่องหนึ่งเด้อทุกคน เขียนเป็นภาษาไทย เป็นช่องของเจบ่าวลาวใช้ชีวิตร่วมกับแฟนสองคน เป็นช่องเวียกบ้านการเฮือนนี่แหละ เขียนว่าเจคำสตอรี่ เข้าไปติดตามได้เด้อทุกคนเด้อ คันเห็นผ่านๆ ก็ได้ เดี๋ยวไปอ่านคำคิดคำเห็นของบรรดา FC แฟนคลับ หลังจากเห็นรูปภาพนี้แล้ว ทุกคนคิดแนวใด เดี๋ยวเจบ่าวลาวไปอ่านสู่ฟังกันแล้วกัน คนนี้ก็บอกว่า พ่อบ่อยู่ลูกๆ กะเหงา ว่าซั่น จักเหงาแล้วปาดไก่ถืกค้อนคอทบอยู่นี่ทั้งอ้ายทั้งน้อง ผู้ต่อมาก็บอกว่า อ้าว สะเงอะ สะแงะ ฝ้าแต่แลรอพ่อกลับมา ตื่นแต่ตี 5 ว่าซั่น มานั่งรอท่ารถตาหวัง พ่ออยู่เชียงใหม่กลับมาไวๆ ให้ฟ้าวให้ฟัง อีหล่ากับอ้ายมานั่ง อยากกอดพ่อจัง หลายวันคิดฮอด ว่าซั่น อันนี้ก็เป็นกลอนออกมา คนนี้บอกว่าน้ำตาสิไหลแล้ว ความรักและความผูกพัน ผู้นี้บอกว่ามานั่งท่าพ่อเลยเนาะ ว่าซั่น หายไวๆ นะคะเด็กๆ คนนี้บอกว่าขอให้ทั้งสองหายดีไวๆ เด้อ สองคนพี่น้องหน้าเหมือนกันมากๆ ว่าซั่น ไข้ทั้งอ้ายไข้ทั้งน้องเลยบาดเนี่ย เซาไวเด้อ อ้ายมังกรน้องธิดา ทำไมไม่พักผ่อนนอนล่ะคะหนู อย่าฝืนร่างกายตัวเองเลย ยังอายุน้อย ยิ่งต้องพักผ่อนมากๆ สิ เอฟซี แฟนคลับเพิ่นก็เป็นห่วงเนาะ อันนี้กับพี่น้องชาวลาว หายไวๆ เด้อ บักหล่า อีหล่า แพงเด้ หลานทั้งสองเอ้ย ว่าซั่น อันนี้กับพี่น้องชาวลาวอีกแล้ว หน้าคือกันเหมือนอ้ายกับน้อง พ่อแม่เดียวกันเลย ว่าซั่น อันนี้ก็คนลาว ขอให้ทั้งสองอ้ายน้องหายไวๆ เด้อ ว่าซั่น หายเร็วๆ นะครับ เปลี่ยนอากาศปรับตัวบ่ทัน หายไวๆ เด้อ ว่าซั่น เป็นไข้เลิศ เป็นไข้เลยสองอ้ายน้อง บ่นี่ ดีไวๆ ลูก ว่าซั่น อันนี้ก็คนลาว พ่อผู้เลี้ยงลูกชายได้ดีมาก อารมณ์ลูกได้ดี มันหยัง อารมณ์ลูกได้ดีมาก อบรมลูกหรืออารมณ์ลูก ต่อไปต้องเป็นน้องธิดา ต้องให้พี่มังกรเป็นตัวอย่าง เอาไข้ทั้งสอง หายไวๆ เด้อลูก ว่าซั่น ขอคอมเมนต์สุดท้าย เอาแจ่มๆ เลยซะ มีบ่ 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 เลื่อนลงมา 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 ไข้ทั้งอ้ายทั้งน้องเลยบ่ ขอให้หายดีไวๆ เด้อ พี่มังกรน้องธิดา อันนี้พ่อผู้ก็มาตอบว่าไข้แล้วพากันคิดฮอดพ่อ ว่าซั่น น่าจะเป็นแม่ผึ้งเนาะ ท่านผู้ชม เอฟซี แฟนคลับ เจบ่าวลาวเห็นคลิปนี้ เห็นรูปนี้แล้วบ่สามารถเลื่อนผ่านได้ เป็นไข้ทั้งสอง อันนี้แหละคือความผูกพัน ถึงว่าบ่แม่นสายเลือดเดียวกัน แต่ก็น่าจะสร้างบุญสร้างกุศลร่วมกันมาตั้งแต่ชาติปางก่อน ได้มาเป็นครอบเป็นครัวเดียวกัน น้องเจ็บอ้ายก็เจ็บนำ อันนี้ละเพิ่นว่านะ บุญวาสนาได้มาอยู่นำกันแล้ว ฮักทั้งสองคนนี่หลายเด้ ลูกสาวพ่อผู้แม่ผึ้ง เจบ่าวลาวก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ถ้าเอฟซีต่างแดนเห็นแล้ว คิดเห็นแนวใดก็ส่งข้อความมาหาเจบ่าวลาวทางใต้คอมเมนต์ก็แล้วกันเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตามเอาไว้ให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี